แล้วตอน อย่าลืม พี่ชอบลืม ตอนพระครูมาค่อยกดอันนี้ออก เพราะว่ามันจะนั่งสบาย แต่วันนั้นน่ะไม่ส่งหรอก วันนี้จะถามตอบไหม อันนี้ด้วย ถามตอบไหม เปลี่ยนอันนี้ด้วย เพราะมันไม่ได้ เข้านะ ฟังดี ได้ยินเสียงไหม ถ้าได้ยินเสียงนี้แสดงว่าไมค์ออก นั่นไงลูก มีจอเล็กเลย แปลวไมค์ ไมค์ ไม่ได้ทำไม่เป็น ทำไม่เป็นลูก เดี๋ยวก่อนนะ เอาไปเปิด อันนั้นไม่ดังนะ ลองพูด โล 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 ฟัง อย่าพูดใกล้ อย่าพูดใกล้ ฮัลโหล เรียนรู้ที่จะสวดมนต์ ข้อสอบ ขอนอบน้อมในพระรัตนตรัย อันมีคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ ขอถวายความอาลัยในหลวงพ่อเจ้าพระคุณสมเด็จ พระพุทธชินวงศ์ องค์อดีตเจ้าอาวาสวัดพิชัยญาติ ขอความสุขความสวัสดี จงบังเกิดมีแก่ญาติโยม ญาติธรรม ลูกหลานมวลมหาจักรพรรดิ ทุกท่านทุกคนจะได้มาสวดมนต์ในค่ำคืนของวันศุกร์ วันที่ 5 มีนาคม 2569 ในค่ำคืน 1996 กับการสวดมนต์มหาจักรพรรดิ ปางสมาธิ แผ่เมตตา รดน้ำมนต์พลิกชีวิต ทุกค่ำคืนก่อนนอน ในค่ำคืนของวันนี้ ยังนำท่านทั้งหลายสวดมนต์ใต้ฐานหลวงปู่ดู่ ปุญญปัญโญ ในสถานลานธรรมภาวนาด้านบนเขาแห่งนี้ ซึ่งได้กำหนดสวดน้ำรอบจนถึงรอบที่หกในค่ำคืนของวันนี้ ก็มีคณะศรัทธาญาติโยม อย่างแม่คำแก้วก็ได้มาสวดมนต์ในแต่ละรอบ มาจนถึงในช่วงค่ำคืนนี้ เราท่านทั้งหลายก็ได้พบพูดคุยกันในแต่ละช่วง ซึ่งเป็นพลังสวดมนต์ของพวกเราทุกคน ที่ ได้สวดมนต์ตามเวลาดังกล่าว แต่ก็ขออนุโมทนาทุกท่านทุกคนที่ได้ตั้งสัจจะอธิษฐานบารมี ที่ได้มาสวดมนต์กันก่อนนอนทุกค่ำคืน ต่อจากนี้พวกเราท่านทั้งหลายได้พร้อมจิตตั้งใจสวดมนต์ให้พร้อมเพรียงกัน Buddhaṃ jīvitaṃ me pūjemi. Dhammaṃ jīvitaṃ me pūjemi. Saṅghaṃ jīvitaṃ me pūjemi. Buddhaṃ vandāmi. Dhammaṃ vandāmi. Saṅghaṃ vandāmi. Guru-upajjhāyācariyaguṇaṃ vandāmi mātāpituguṇaṃ vandāmi พระไตรสิกขา guṇaṃ vandāmi. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca samādiyāmi. Sīlena sugatiṃ yanti, sīlena bhogasampadā, sīlena nibbutiṃ yanti, tasmā sīlaṃ visodhaye. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ ārādhanānaṃ karomi. Dhammaṃ ārādhanānaṃ karomi. Saṅghaṃ ārādhanānaṃ karomi. Namo bodhisatto āgantimāya iti bhagavā. Namo bodhisatto āgantimāya iti bhagavā. Namo bodhisatto āgantimāya iti bhagavā. Namo bodhisatto brahmapañño. Namo bodhisatto brahmapañño. Namo bodhisatto brahmapañño. Yo doso mohacittena buddhasmiṃ pāpakato mayā khamatha me kataṃ dosaṃ sabbatthamaṃ vinassantu. Yo doso mohacittena dhammasmiṃ pāpakato mayā khamatha me kataṃ dosaṃ sabbapāpaṃ vinassantu. Yo doso mohacittena saṅghasmiṃ pāpakato mayā khamatha me kataṃ dosaṃ sabbapāpaṃ vinassantu. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo buddhāya. พระพุทธไตรรัตนญาณ มณีนพรัตน์ sīsahassa sudhammā, buddho dhammo saṅgho, yathā buddhamona, buddhapūjā, dhammapūjā, tisahassā sudhammā, buddho dhammo saṅgho, yathābudmona. Buddhapūjā dhammapūjā saṅghapūjā, aggidānaṃ varaṃ gandhaṃ, sīvalī ca mahātheraṃ, ahaṃ vandāmi dūrato, ahaṃ vandāmi dhātuyo, ahaṃ vandāmi sabbaso. Buddha dhamma saṅgha pūjemi. Namo buddhāya. พระพุทธไตรรัตนญาณ มณีนพรัตน์ sīsahassa sudhammā, buddho dhammo saṅgho, yathābudmona. Buddhapūjā dhammapūjā saṅghapūjā, aggidānaṃ varaṃ gandhaṃ, sīvalī ca mahātheraṃ, ahaṃ vandāmi dūrato, ahaṃ vandāmi dhātuyo, ahaṃ vandāmi sabbaso. Buddha dhamma saṅgha pūjemi. Namo buddhāya. พระพุทธไตรรัตนญาณ มณีนพรัตน์ sīsahassa sudhammā, buddho dhammo saṅgho, yathābudmona. Buddhapūjā dhammapūjā saṅghapūjā, aggidānaṃ varaṃ gandhaṃ, sīvalī ca mahātheraṃ, ahaṃ vandāmi dūrato, ahaṃ vandāmi dhātuyo, ahaṃ vandāmi sabbaso. Buddha dhamma saṅgha pūjemi. Namo buddhāya. พระพุทธไตรรัตนญาณ มณีนพรัตน์ sīsahassa sudhammā, buddho dhammo saṅgho, yathābudmona. Buddhapūjā dhammapūjā saṅghapūjā, aggidānaṃ varaṃ gandhaṃ, sīvalī ca mahātheraṃ, ahaṃ vandāmi dūrato, ahaṃ vandāmi dhātuyo, ahaṃ vandāmi sabbaso. Buddha dhamma saṅgha pūjemi. Namo buddhāya. พระพุทธไตรรัตนญาณ มณีนพรัตน์ sīsahassa sudhammā, buddho dhammo saṅgho, yathābudmona. Buddhapūjā dhammapūjā saṅghapūjā, aggidānaṃ varaṃ gandhaṃ, sīvalī ca mahātheraṃ, ahaṃ vandāmi dūrato, ahaṃ vandāmi dhātuyo, ahaṃ vandāmi sabbaso. Buddha dhamma saṅgha pūjemi. Namo buddhāya. พระพุทธไตรรัตนญาณ มณีนพรัตน์ sīsahassa sudhammā, Namo buddhāya. พระพุทธไตรรัตน sīsahassa su buddho namo Pattidānaṃ vā ahaṃ vandāmi dūrato, ahaṃ Buddha-ไตร-รัตนญาณ Buddho dhammo saṅgho, yathā buddhamona Dakkhiṇānaṃ varaṃ gandhaṃ, sīvalī ca Buddha dhamma saṅgha Buddha-ไตร-รัตนญาณ ม Buddhamona Buddhapūjā. Dakkhiṇānaṃ varaṃ gandhaṃ, sīva vandāmi dūrato, ahaṃ vandāmi Namo buddhāya. พระพุทธไตรรัตนญาณ มณีนพรัตน์ sīsahassa Dakkhiṇānaṃ varaṃ sīvalī ca mahātheraṃ, ahaṃ vandāmi sabbaso. Buddha Namo buddhāya. พระไตรรัตนญาณ มณี Buddho dhammo saṅgho, yathā Dakkhiṇānaṃ varaṃ gandhaṃ, sīvalī ca mahātheraṃ, ahaṃ vandāmi vandāmi sabbaso. Buddha dhamma saṅgha pūjemi. Namo nibbānaṃ varaṃ gandhaṃ sīva vandāmi dūrato dhātuyo, ahaṃ vandāmi sabbaso. Buddha dhamma pūjemi. Namo buddhāya. Maṇi nopparat sīsahassa sudhamma saṅghapūjā. Aggidānaṃ varaṃ gandhaṃ sīvalī ca mahātheraṃ. Dhātuyo, ahaṃ vandāmi sabbaso. Buddha pūjemi. Namo buddhāya. พระพุทธไตรรัตนญาณ sahassa sudhammā. Buddho saṅgho yathā buddhamona. Saṅghapūjā. Aggī theraṃ, ahaṃ vandāmi dūrato. Dhātuyo, ahaṃ vandāmi sabbaso. Buddha dhamma buddhāya. พระพุทธไตรรัตน saṅgho yathā buddhapūjā dhammapūjā saṅghapūjā. Dhātuyo, ahaṃ vandāmi sabbaso. Maṇi nopparat sīsahassa sudhamma saṅgho yathā buddhamona. Buddha varaṃ gandhaṃ sīvalī ca mahā dūrato, ahaṃ vandāmi dhātuyo, ahaṃ Maṇi nopparat sīsahassa sudhamma buddhapūjā dhammapūjā Sukhaso buddhadhammasaṅghapūjemi. Tassa sudhammā, buddho dhammo saṅgho. Buddhapūjā, dhammapūjā, saṅgha varaṃ gandhaṃ, sīvalī ca mahātheraṃ, ahaṃ so buddha dhamma saṅgha พระพุทธไตรรัตน Sīsahassa sudhammā. Yattha bhummona buddha gandhaṃ sī ahaṃ vandāmi dūrato, ahaṃ vandāmi saṅgha pūje. หายใจเข้าลึกๆ เจริญโท มีสติ ที่เป็น ใจเราจะถูกชำระล้างหมด การสวดมนต์ของงาน เพราะผลของงานเกิดจากจิตที่ประณีต ที่ละเอียดอ่อน ที่สุขุม และคำพูดและความคิด คนที่สวดมนต์งานของเราก็จะ ที่ตรงนั้นก็จะมีนักเรียนที่จะต้องมาศึกษา คำว่า ขับออกพลังงานเหล่านั้น แล้วก็หมุนเวียน คนที่เข้ามาสวดมนต์ที่นี่รู้สึกสว่างสงบโล่ง เพราะที่นี่มีแต่เสียงสวดมนต์ แต่มีเสียงสวดมนต์ คลื่นพลังงานละเอียดก็จะมากขึ้น จิตคนนั้นก็จะละเอียดดี การสวดมนต์จึงเป็นสิ่งที่ดี ต่อสถานที่ด้วย ต่อตัวเองด้วย ต่อจิตของเราด้วย หน้าที่ตรงนี้เป็นที่บำเพ็ญของคนที่อยากสงบ ทุกที่มีปัญหา ทุกที่มีอุปสรรค ทุกที่มีเรื่องราว ไม่มีที่ใดในโลกนี้ไม่มีปัญหา แต่อาจารย์บอกอยู่ตลอดเวลาว่าอย่ามีปัญหากับตัวเอง ถ้ามีปัญหากับตัวเองแก้ยาก แต่ถ้ามีปัญหากับคนอื่นจบที่เราเบาที่สุด วัดป่าพุทธชินวงศ์จึงเป็นสถานที่ เข้ามาแล้วรู้สึกถึงพลังงานที่สงบ คนที่มีปัญหาหรือว่าอยู่กับปัญหาก็จะถูกเคลียร์ เคลียร์ไวนะ ดังนั้นใครอยากจะมาสวดมนต์แก้ปัญหาชีวิตให้รีบมาที่นี่ เพราะปัญหาชีวิตจะถูกแก้ไว เคลียร์ไวนะ ดังนั้นการสวดมนต์ของพวกเรามีประโยชน์ มีประโยชน์กับตัวเอง แล้วก็ประโยชน์กับสถานที่ แล้วก็ประโยชน์กับภพภูมิ อย่าคิดว่าสถานที่ได้อย่างเดียว เราก็ได้ ภพภูมิก็ได้ ความละเอียดของจิตมันก็พัฒนาขึ้นด้วย จากจิตหยาบก็พัฒนาเป็นจิตที่ละเอียดแล้วก็ดีขึ้น ก็ให้เราดูสังเกตตัวเอง ไม่ได้สวดวันสองวันสามวันแล้วก็ทิ้ง ไม่ใช่สวดเดือนสองเดือนแล้วก็ทิ้ง ไม่ได้สวดว่าตัวเองสวดมาเป็นปีแล้วก็ทิ้ง อย่าทิ้ง สวดทุกวัน ญาติโยมสวดมนต์ที่นี่ในรอบเวลา ในขณะที่สวดมนต์เราก็ไม่จำเป็นที่ว่าจะต้องนั่งขัดสมาธิหรือนั่งสวดอย่างเดียว เราสามารถทำกิจอื่นได้ เช่นการร้อยลูกประคำที่คณะญาติโยมแม่แก้ววันพาคณะจิตอาสาไปทำ ก็เป็นสมาธิหนึ่ง ในขณะที่สวดไป หูก็ฟัง มือก็ร้อยไป จิตก็จดจ่อกับสิ่งที่ทำ ก็เป็นสมาธิ เมื่อเรารวมพลังกันมากๆ ที่ตรงนี้ก็จะมีพลัง และเคลียร์พลังงานไม่ดีออกไปด้วย แล้วก็จิตเราก็จะละเอียดขึ้นมากขึ้นมากขึ้น อยากให้พวกเราเป็นพลังงานที่เป็นพลังงานเดียวกัน ก็ขอให้พวกเราจงมีความสุขในค่ำคืนนี้ sambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. พระพุทธเจ้า เป็นที่พึ่ง เป็นสรณะ ของข้าพเจ้า Dhammaṃ saraṇaṃ gacchāmi. พระธรรม เป็นที่พึ่ง เป็นสรณะ ของข้าพเจ้า Saṅghaṃ saraṇaṃ gacchāmi. พระสงฆ์ เป็นที่พึ่ง เป็นสรณะ ของข้าพเจ้า Siddhattho asamo loke. พระพุทธเจ้า อันมีพระนามว่า สิทธัตถะ พระพุทธเจ้า ไม่มีผู้อื่นผู้ใด เสมอเปรียบ ในโลก Namo bodhisatto āgantimāya iti bhagavā sirivijayo. Namo buddhāya iminā katapuññena. ด้วยอำนาจบุญกุศล ที่เกิดจากการให้ทาน รักษาศีล ปฏิบัติธรรม สวดมนต์ บทมหาจักรพรรดิ ทำสมาธิ แผ่เมตตา กรวดน้ำ บทพลิกชีวิต ในค่ำคืนนี้ ขอน้อมถวาย เป็นพุทธบูชา ธรรมบูชา สังฆบูชา และขอน้อมถวาย แด่ครูบาอาจารย์ อันมีหลวงปู่ทวด สมเด็จพระพุฒาจารย์โต พรหมรังสี ครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนา หลวงปู่ดู่ เจ้าของหม่อนมหาจักรพรรดิ หลวงพ่อเกษม หลวงพ่อคูณ หลวงพ่อเจ้าพระคุณสมเด็จ พระพุทธชินวงศ์ สมศักดิ์ อุปสมะ มหาเถระ รองอดีตเจ้าอาวาสวัดพิชัยญาติ ทุกๆ รูป ได้ตามมา เป็นที่สุด และขออุทิศ น้อมถวาย เป็นพระราชกุศล แด่ดวงทิพวิญญาณ ของอดีตบูรพมหากษัตริย์ไทย ทุกๆ พระองค์ ทุกๆ สมัย และขอน้อมถวาย เป็นพระราชกุศล แด่พระบาทสมเด็จ พระวชิรเกล้า เจ้าอยู่หัว พระบรมวงศานุวงศ์ ทุกๆ พระองค์ และขออุทิศ น้อมถวาย เป็นพระราชกุศล แด่สมเด็จพระนางเจ้า สิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนี พันปีหลวง และขออุทิศ แด่ดวงวิญญาณ ของสมเด็จเจ้าพระยา บรมมหาพิชัยญาติ ท่านบุญนาค ผู้สร้างวัดพิชัยญาติ ขอส่วนผลบุญนี้ จงสำเร็จ แก่บิดา มารดา อันมีชื่อว่า ขอให้บิดามารดา ของข้าพเจ้า จงมีแต่ความสุข ขอส่วนผลบุญนี้ จงสำเร็จ แก่ครูอุปัชฌาย์อาจารย์ ญาติพี่น้องทั้งหลาย เจ้ากรรมนายเวรทั้งหลาย เจ้าที่เจ้าทาง เจ้าที่ที่บ้าน เจ้าที่ที่ทำงาน เจ้าที่ที่วัดพิชัยญาติ เจ้าที่ที่วัดป่าพุทธชินวงศาราม เทวดาประจำกายของข้าพเจ้า เทวดา 16 ชั้นฟ้า 15 ชั้นดิน 14 ใต้บาดาล เปรตทั้งหลาย สรรพสัตว์ทั้งหลาย มากมาย ไม่มีประมาณ ทั้งสั 31 ภูมิ พระแม่ธรณี พระแม่คงคา แม่พระเพลิง แม่พระพาย แม่พระโพธิ์ศพ ท้าวจตุโลกบาลทั้งสี่ ท้าววิรูปักษ์ ท้าววิรูฬหะ ท้าวธตรฐ ท้าวเวสสุวรรณ ผู้เป็นใหญ่ในทิศทั้งสี่ พระสยามเทวาธิราชเจ้า เหล่าพญาครุฑทั้งหลาย เหล่าพญานาคทั้งหลาย ทั้งสี่ตระกูล นาคาธิบดี ทั้งเก้าพระองค์ สัตตนาคราช พญามุจลิน วิรูปักโข นาคาธิบดี องค์ย่านพเกศ นาคินี กาลนาคราช วาสุกีนาคราช พระแม่โสมา สีวิกา นาคเทวี พญาทุมมาสิขี นาคราช พญานาค กว๊านพยาว พญาสุวรรณ นาคราช เหล่าพญางูทั้งหลาย จงส่งผลให้ข้าพเจ้า ในน้ำ ในอากาศ ขอ คำว่าไม่มี คำว่าขัดข้อง อุปสรรคใดๆ โรคกรรมที่รักษาไม่หาย ความอธิษฐานจิต กรวดน้ำบทพลิกชีวิต ในค่ำคืน เข้าสู่พระนิพพาน นิพพานะ ใจกำลัง Santu sabbadā yeva yattha vīriyaṅ mārā labhantu kātuñca vīriyañca tejena rakkhaṃ bandhāmi sabbaso. Sabbapaccekāni. ขออำนาจบุญกุศลที่เกิดจากการสวดมนต์บทมหาจักร สุขภาพร่างกายที่แข็งแรง นะ วันนี้ใครจะมาสวดมนต์ตามเวลาเท่านั้น Buddho bhagavā, buddhaṃ Supaṭipanno